హలో. హలో మేడం, నమస్కారం మేడం. ఎవరు? అయితే మేడం మేము పబ్లిక్ మేడం మనది ఏ డిస్ట్రిక్ట్ మేడం? హలో. ఎన్టీఆర్. ఎన్టీఆర్. అట్లంటలే, తెలంగాణనా ఆంధ్రప్రదేశ్ మేడం అని అడుగుతున్నా. ఆంధ్ర. ఆంధ్రనా మేడం? అంటే మీకు జగన్ పాలన బాగుందా, చంద్రబాబు పాలన బాగుందా మేడం? హలో. ఏమో. అంటే చెప్పండి కదా మేడం, అంటే మేము పబ్లిక్ ఓపెన్గా సర్వే అన్నట్టు ఇది. హలో. ఇద్దరిది మాకేం అనిపించలేదు. అంటే ఎవరిది బాగుంది అంటే జగన్ది బాగుందా, చంద్రబాబుది బాగుందా పాలన అని అడుగుతున్నా మేడం. హలో.